สวัสดีกับเอฟซีพยาการสู่ผู้สู่คน โอ้ย ติดตามราคาข้าวพี่น้องเอ้ย มาติดตามราคาข้าว ราคาข้าวช่วงเช้านี่ก็ยังว่าพอได้อยู่เนาะครับเนาะ 12 บาท 50 เป็นบางหม่อง แต่ว่าส่วนมากแล้วเป็น 11 บาทปลาย 11 บาทปลาย แล้วตอนบ่ายลงมานี่ โอ้ย ราคาข้าวเหลือ 10 บาทก็มี 10 บาทปลายพี่น้องเอ้ย ราคาข้าวอ่ะ มันคือร่วงคักร่วงแน่นะ เนาะครับเนาะ ร่วงแบบ โอ้ย บ่จักสิว่าจังไดเลย มันร่วงแบบนี้นี่ มันร่วงเป็นบาทบาทเลยเด้ จาก 13 บาท เอ้า ตอนนี้เหลือ 10 บาท หายไป 3 บาทพุ้นเด้ ราคาข้าวอ่ะ ข้าวเจ้า ดกข 15 กำลังเร่งเก็บเกี่ยวกัน แต่ว่าบ่ดีแล้ว ราคาถือว่าบ่ค่อยดีแล้วพี่น้อง ในส่วนของไปเบิ่งของตลาด ราคาข้าวทั่วประเทศ แล้วก็ราคาส่งออกก็บ่ค่อยดี บ่ค่อยดี โอ้ย เกษตรกรจะเจอหยังน้อบัดนี้ ชาวนาปีนี้ ก็ว่าราคาข้าวมันจะดีอยู่ ไปไปมาๆ นี่ โอ้ย ท่าดีชีเหลียวเนาะ มาเบิ่งราคาข้าวแต่ละหม่องซะก่อนพี่น้อง ที่เพิ่นแจ้งเข้ามาเนาะครับเนาะ ราคาข้าวมะลิ กข 15 บ้านลานแขมพี่น้อง บ้านลานแขมเมื่อวันที่ 21 ตุลา 2568 เมื่อวาน เปิดราคากิโลกรัมละ 10 บาท 66 10 บาทจุด 66 ตันละ 10,666 บาท แสนละ 1,280 บาท แสนหนึ่ง 120 กิโล พิกัดบ้านแขมใต้ ตำบลบ้านแขม อำเภอพิบูลมังสาหาร จังหวัดอุบลราชธานี อันนี้ของเมื่อวันที่ 21 ล่าสุดเลยเนาะครับเนาะ เดี๋ยวไล่ไปเรื่อยๆ เด้อ ฮอดมื้อวันที่ 23 มื้อนี้เนาะครับเนาะ ว่ามันเป็นจังใด ในส่วนของข้าวหอมปทุมเนาะครับเนาะ ข้าวเปลือกหอมปทุม อัปเดตล่าสุดราคาเมื่อวันที่ 20 ตุลา 68 จังหวัดอุตรดิตถ์นี่ ตันละ 6,200 บาทเด้อพี่น้องเด้อ ข้าวเปลือกหอมปทุม เพราะว่าเอฟซีถามหลายคนเนาะครับเนาะ อันนี้ยังบ่ทราบความชื้นเด้พี่น้อง ที่เพิ่นแจ้งเข้ามา คือตันละ 6,200 บาท อันนี้สำหรับข้าวเปลือกหอมปทุม จังหวัดอุตรดิตถ์ อัปเดตเมื่อวันที่ 20 ตุลา มื้อนี้วันที่ 23 ราคาก็อาจจะเปลี่ยนไปเนาะครับเนาะ แต่ว่าบ่ไกลกันดอกเนาะ บ่เกิน 6,000 ดอกเนาะครับเนาะ เอาไล่ไปเลยๆ มาเบิ่งร้านข้าวที่เปิดเมื่อวาน ร้านนี้เด็ดจริง ราคาดี มีมะขามแก้ง่วงเนี่ย ค่าเบรกแถมเสื้อเนี่ย ค่าเบรกเด้อ ค่าเบรกมีแถมเสื้อ เมื่อเช้าเปิด 12 บาท เมื่อเช้านี่เปิด 12 ตอนนี้ราคาดีแต่ว่ายังราคาดีอยู่ จงเจริญพืชผลพี่น้อง หนองบอนประโคนชัยบุรีรัมย์เนาะครับเนาะ ติดต่อเพิ่นได้เด้อ เบอร์โทรก็มี มาเบิ่งราคาข้าวมะลิสด จงเจริญพืชผล หนองบอนประโคนชัยเด้อพี่น้อง อำเภอประโคนชัยนะครับเนาะ เมื่อวันที่ 20 ตุลา อันนี้ให้ราคาสูง แจกเสื้อแขนยาวพรีเมียม ค่าเบรกไม่อั้นนี่พี่น้อง อันนี้ค่าเบรกสำหรับคนที่ ค่าเบรกก็คือคนที่เอาข้าวไปขายเนาะครับเนาะ คนที่ขับรถนั่นแหละ เอาข้าวไปส่งให้เพิ่น เพิ่นแถมเสื้อให้ เพิ่นให้เสื้อเนาะครับเนาะ ว่ายังไงซะ ไล่ลงไปเรื่อยๆ ไล่ลงไปเรื่อยๆ มาเบิ่งอัปเดตราคามื้อเช้า แหม อันนี้ราคามื้อเช้านี่เด้ เป๊ะๆ เลย ราคามื้อเช้านี่นะครับนะ ราคาข้าวมะลิวันนี้ก็คือวันที่ 22 ตุลา 2568 ตอนเช้า อันนี้เว้าถึงตอนเช้าเด้ ตอนเช้า ลานบ้านแขมรับซื้อแสนละ 1,350 บาท ข้าวสุกเหลืองแบบงามเด้ ข้าวเขียวจะบ่ซื้อเลย กิโลละ 11 บาท 25 สตางค์ ตันละ 11,250 บาท ตันละ 11,250 บาท หายไปไหน เกือบ 2,000 ล่ะ ราคาข้าว งดรับข้าวเขียว ก็คือข้าว ถ้ามีข้าวเขียวนี่จะบ่ซื้อเลยเด้ พิกัดบ้านแขมเด้อพี่น้องเด้อ พิกัดบ้านแขมใต้ ตำบลบ้านแขม อำเภอพิบูลมังสาหาร จังหวัดอุบลราชธานี อันนี้ราคาข้าวที่พ่อใหญ่กันได้นำมาเสนอให้ สำหรับ 2-3 มื้อที่ผ่านมา ไล่ๆๆ มานี่ ฮอดมามื้อนี้ ราคาข้าวตกร่วงเลย แต่ยังพี่น้อง ยังบ่เป็นช็อตเด็ด ช็อตเด็ดคือตอนบ่าย ตอนนี้นี่ ที่พ่อใหญ่กันอ่านข่าวอยู่นี่ช่วงบ่ายแล้ว เช็คราคาข้าวปรากฏว่า ราคาตันละ 11 บาท 10 สตางค์ 11 บาท 10 สตางค์ก็คือตันละ 11,000 บาท ตันละ 11,000 บาท หายไปอีก 250 บาท โอ้ นี่ราคาข้าวตอนนี้นี่ โอ้ย เบิ่งกระแสข้าวในส่วนของตลาดโลกแล้ว ตลาดที่ส่งออกแล้ว ราคาดิ่งร่วงแบบลงเหวเลยเด้เนี่ย ตอนนี้นี่พี่น้องเอ้ย ใจเย็น ใจดีๆ ไว้เด้อ เรื่องราคาข้าวนี่น่าเป็นห่วงมากที่สุดเลย เรื่องราคาข้าวนี่ต้องเกาะติดสถานการณ์เด้อพี่น้อง ต้องเกาะติดตลอดเวลาเลย เพราะว่าราคาข้าว ณ ปัจจุบันนี่ ตอนนี้นี่ มันร่วงโพดร่วงโพเด้ เปิดมานี่ ที่พ่อใหญ่การนำเสนอจำได้บ่ มันตันละ 11,300 บาท บ่แม่น 10,000 13,300 บาทพุ้นเด้ ราคาข้าวอะ จากหั้นก็มาได้สองสามมื้อ ราคาลดลงเหลือ 12,500 บาท 12,500 บาทนี่หลายมื้ออยู่ หลายมื้ออยู่เนาะครับเนาะ แล้วสหกรณ์ที่จังหวัดร้อยเอ็ดนี่ อำเภอเกษตรวิสัย เพิ่นก็เปิดรับซื้อเมื่อวันที่ 20 เปิดมานี่ 11,200 12,500 บาทคือกันนะครับเนาะ แต่ว่ามันเปิดได้บ่ดน ราคาข้าวมันเปิดได้บ่ดน ไปไปมามานี่ ฮอดมื้อนี้ วันที่ 22 วันที่ 22 ตุลา มื้ออื่นวันที่ 23 เนาะครับเนาะ วันที่ 22 นี่ไปแล้ว ราคาข้าวไปแล้ว ไปแบบ โอ้ย เป๋เลยพี่น้องเอ้ย ไปแบบเป็นเลย เกษตรกรชาวนาไปขายนี่ อัปเดตชั่วโมงเป็นชั่วโมงเลยเด้นี่ อัปเดตตอนเช้าตอนบ่าย ตอนเช้าตอนแลง พี่น้อง ราคาข้าวนั่น มันบ่นิ่งเลยอะ นี่ ถามหาท่านสุภจีเด้อพี่น้องเด้อ รัฐมนตรีว่าการกระทรวงพาณิชย์ เป็นจั่งใดเนาะครับเนาะ เพราะว่าราคาข้าวที่เพิ่นแจ้งมา จีนบ่ซื้อ มันเป็นจั่งใด จีนบ่ซื้อ แล้วยังบ่พอ ราคาข้าวตอนนี้นี่ ดิ่งลงเหวเลย ราคามันลงเร็วโพดอะ พ่อใหญ่การว่ามันลงเร็วโพด แล้วลงหลายพร้อมเด้ ลงเป็น 2,000 เนาะ มันลงหลายโพด พ่อใหญ่การว่า ถ้าลงแบบที่มันแบบ ลงแบบทีละเล็กละน้อย เป็นขั้นบันไดทีละเล็กละน้อย ทีละ 10 ตังค์ 20 ตังค์ แบบที่เพิ่นขึ้นให้เฮาก็ดีไปอย่าง ยามขึ้นน่ะนะ ขึ้นทีละ 10 ตังค์ 20 ตังค์ แต่ยามลงนี่ลงเป็นร้อย ลงเป็นพัน เป็นร้อยบ่อยู่ ลงเป็นพันละ ตอนนี้ลงเป็นราคาเป็นพันละ เหลือ 11 บาท เอา 11 บาท หรือว่ามันจะไปอ้างอิงกับท่านร้อยเอกธรรมนัส พรหมเผ่าอยู่บ่ เพิ่นว่าประกันราคาข้าว เพิ่นว่าราคาข้าวจะต้องบ่ต่ำกว่า 10,000 บาท ตันละ 10,000 บาท ข้าวนาปีนั่นแหละ ถ้าราคาข้าวนาปีบ่ต่ำกว่า 10,000 บาทต่อตันนี่เจ๊งเลยพี่น้อง ข้าวแห้งนี่พี่น้อง เจ๊งเลยเกษตรกรชาวนาเฮา เก็บเกี่ยวแล้วไปขายตอนนี้นี่ ตันละ 11,000 นี่ ก็ยังบ่เป็นที่น่าพอใจ ว่าง่ายๆ ซะ ราคาข้าวขายสดมันต้อง 10,000 อย่าให้ต่ำ 12,500 หรือว่า 12,000 เถาะเนาะครับเนาะ ราคาข้าวขายสดอะ ตอนแรกเปิดมาใน 13,000 เนี่ย พ่อใหญ่การว่า โอ้ย เสียดายข้าวพ่อใหญ่การกำลังถอกมาเนี่ย กำลังถอกเบิ่งแต่ละเนี่ย กำลังถอก ถอกก็บ่พร้อมกัน แต่ว่าอันนี้ถ่ายไว้เมื่ออาทิตย์ก่อนเนาะครับเนาะ แต่ว่าสัปดาห์นี้ข้าวพ่อใหญ่การนี่ก็คือเริ่มก้มแล้ว เริ่มก้มแล้ว แต่ว่าอีกประมาณพุ้นอะ ที่จะได้เก็บเกี่ยวนี่ก็ประมาณต้นเดือนพฤศจิกายนพุ้นละ ของพ่อใหญ่การนะ อาทิตย์สองอาทิตย์แรกนี่ จะได้เก็บเกี่ยวกับเขา แต่ว่ากว่าจะได้เก็บเกี่ยวมาฮอดเดือนพฤศจิกานี่ มันจะบ่เหลือตันละ 8,000 9,000 บ่น้อ พ่อใหญ่การว่า เอ้ย ตายแล้วบัดนี้ โอ้ เกษตรกรชาวนาน้ำตาตกในเด้บัดนี้เนี่ย เอ้ย คิดแล้วใจหายเนาะพี่น้องเนาะ ใจหายเลยแหล้ว ถ้าราคาข้าวปานนั่นเนาะครับเนาะ แล้วอีกอย่างหนึ่งพาณิชย์ก็ยังบ่ทันรับรองเด้ ตอนนี้นี่กระทรวงพาณิชย์นี่ สุภจีอยู่ไส ตามหาด่วนเลย ราคาข้าวมันร่วงแบบนี้เนาะครับเนาะ ท่านร้อยเอกธรรมนัสอยู่ไหน ตามหาด่วนเลย บ่เป็นไปสมที่คำเว้าเลยพี่น้อง สุภจีว่าราคาข้าวเทระบายให้จีน ขายให้จีนได้จักตันจักตัน แต่ว่าปรากฏว่าตอนนี้นี่แย่เลย ถ้าหากว่าจั่งซั้นมีทางออกอีกทางหนึ่งพี่น้อง ก็คือเอาไปตากไว้เด้อ เพราะว่าก็ยังดีที่ภาครัฐบาลเพิ่นวัดเล้าให้อยู่เนาะครับเนาะ วัดเล้าก็คือประกันยุ้งฉาง ประกันยุ้งฉางไว้ได้อยู่ ถ้ายังบ่ทันพอใจในการขายก็เอาไปตาก เอาไปตากซะก่อนเด้อข้าวอะ อย่าฟ้าวขายเนาะพี่น้องเนาะ แต่ว่าถ้าไผจะเก็บเกี่ยวขายเลยก็เบิ่งดีๆ เด้อ ข้าวเขียวอย่าเกี่ยวเด้พี่น้อง ข้าวเขียว ข้าวสุก กล้วย อย่าเกี่ยวเด้อ เพราะว่าช่วงนี้เขาจะบ่เอาเลย โรงสีจะบ่เอาเลยเด้ เฮาจะเสียผลประโยชน์เด้พี่น้องเอ้ย จะเสียผลผลิตเฮานำ จะเสียรายได้นำ เพราะว่าหยัง ถ้าเพิ่นโรงสีบ่รับซื้อนี่ โอ้ เป็นตารันทดเลยแล้ว ยามเฮาเอาไปตากข้าวก็บ่ค่อยเต็มเม็ดเต็มโต่งเด้ อดสะอดสาเอาให้มันเหลืองสุกเหลืองๆ งามๆ ซะก่อน ให้มันสุกๆ จนเกือบขอบพุ้นละ พ่อใหญ่การว่ามันถึงสิได้ราคา มันถึงราคาบ่ได้ดอก แต่ว่ามันถึงจะขายได้ อันนี้มั่นใจได้เลย ไปโรงสีนี่รับซื้อ 100 เปอร์เซ็นต์ แต่ว่ามันจะไปราคาเท่าใดเท่านั้นล่ะเนาะ ยิ่งราคาตอนนี้เบิ่งติล่ะ โอ้ พ่อใหญ่การนี่เป็นห่วงแท้ๆ เด้ เป็นห่วงเรื่องราคาข้าวนี่ โห มันลงแบบนี้นี่ มันบ่ได้ลงเป็นสัปดาห์นี่ มันลงตอนเช้า และอีกราคาหนึ่งมาตอนบ่าย ตอนนี้นี่อีกราคาหนึ่ง ตอนเช้าพ่อใหญ่การเช็คนี่มัน 11 บาทกว่าอยู่ เออ 11 บาทกว่าอยู่ ตอนนี้มันราคามันจะหลุดจาก 11 บาท เออ มันจะเหลือ 10 บาทปลายอะ 10 บาทกว่านี่แหละ พ่อใหญ่การว่า ถ้าพ่อใหญ่การขายเดือนพฤศจิกานี่เหลือ 10 บาทปลายแท้ ตันละ 10,000 ปลายเนี่ย ตัน 10,800 10,500 นี่ โอ้ แบบปีนั้นเลย เออ ปีกายนี่พ่อใหญ่การขายยังได้ 12 บาท 11 บาทกว่า 12 บาทอยู่เด้ 12 บาทนี่แหละเนาะครับเนาะ 12 บาทปลาย ที่เขาขายกันลึมๆ อ่ะ เราถือว่าราคาข้าวนี่โอเคอยู่ ถือว่าพุ่งขึ้นสูงอยู่ แต่ว่ามาปีนี้นี่ โอ้ เป็นตาลู่ตนชาวนา โอ้ คิดแล้วก็ปวดหัวพี่น้องเอ้ย เออ คิดแล้วก็ปวดหัวถ้าเป็นแบบนี้ เอา คลิปหน้าพ้อกันใหม่พี่น้อง เดี๋ยวพ่อใหญ่การติดตามเรื่องราคาข้าวมาให้เบิ่งอีกมื้ออื่นเช้าพุ้นละเนาะครับเนาะ ว่ามันจะไปในทิศทางไหน นี่ เพราะว่าเกษตรกรส่วนใหญ่นี่ก็ยังบ่ทันได้เก็บเกี่ยว ส่วนใหญ่ก็กำลังเริ่มจะเก็บเกี่ยวแล้วเนาะครับเนาะ กำลังเริ่ม แต่ว่าตอนนี้นี่ส่วนน้อยอยู่ที่เก็บเกี่ยวผลผลิต แล้วมันจะไปราคานี่ พ่อใหญ่การเชื่อว่ามันจะไปกระทบกับข้าวเจ้าใหญ่ 100 เปอร์เซ็นต์ ถ้าเป็นราคา ถ้าข้าวเจ้าดอราคานี่นะ เออ ราคาข้าวเจ้าใหญ่นี่ ข้าวหอมมะลิ 105 นี่ ได้รับผลกระทบแน่นอน 100 เปอร์เซ็นต์ ตามหาสุภจีด่วนเลย เร่งระบายข้าว หรือว่าจั่งใด เฮ็ดจั่งใดให้เกษตรกรชาวนาเฮาจะได้บ่ต้องหลุบอีกบ่เนี่ย ซื้อปุ๋ยก็แพงล่ะ แล้วมาขายข้าวถูกอีก โอ้ แบบท่านร้อยเอกธรรมนัสถามมาละ ปุ๋ยถูก ยาถูก ปุ๋ยแพง ยาแพง ข้าวถูก นั่นแหละพี่น้อง ข้าวถูกโพด คลิปหน้าพ้อกันใหม่ คลิปนี้สวัสดีครับ